ఏపీ శాసనసభకు సంబంధించి విలువైన ఫర్నిచర్ మాయమైనట్లు వచ్చిన వార్తలపై ఏపీ మాజీ స్పీకర్ కోడెల స్పందించారు. హైదరాబాద్ నుంచి అమరావతికి అసెంబ్లీ ఫర్నిచర్ ని తరలిస్తుండగా కొంత వినియోగించుకున్నట్లు స్పష్టం చేశారు. గతంలో అనేకసార్లు అసెంబ్లీ అధికారులకు లిఖితపూర్వకంగా ఫర్నిచర్ తీసుకువెళ్లాలని కోరినట్లు కోడెల తెలిపారు. ఇప్పటికైనా ఫర్నిచర్ తీసుకెళ్తే తనకు అభ్యంతరం లేదని ప్రకటించారు. లేదంటే ఎంత ఖర్చు అయిందో తెలిపితే నగదు చెల్లిస్తామని చెప్పారు. ఏపీ శాసనసభకు సంబంధించి విలువైన ఫర్నిచర్ మాయమైనట్లు వచ్చిన వార్తలపై ఏపీ మాజీ స్పీకర్ కోడెల స్పందించారు. హైదరాబాద్ నుంచి అమరావతికి అసెంబ్లీ ఫర్నిచర్ తరలిస్తుండగా కొంత వినియోగించుకున్నట్లు స్పష్టం చేశారు. గతంలో అనేకసార్లు అసెంబ్లీ అధికారులకు లిఖితపూర్వకంగా ఫర్నిచర్ తీసుకువెళ్లాలని కోరినట్లు కోడెల తెలిపారు. ఇప్పటికైనా ఫర్నిచర్ తీసుకెళ్తే తనకు అభ్యంతరం లేదని ప్రకటించారు. లేదంటే ఎంత ఖర్చు అయిందో తెలిపితే నగదు చెల్లిస్తానని చెప్పారు. ఇక దీనికి సంబంధించి మరింత సమాచారం మా రిపోర్టర్ నరసింహరావు అందిస్తారు. నరసింహరావు. మాజీ స్పీకర్ కోడెల శివ ప్రసాద్ అసెంబ్లీలోనే ఫర్నిచర్ తీసుకెళ్లడంపై వివాదాస్పదంగా మారింది. ఇందులో భాగంగా మనం చూసుకుంటే కూడా తుళ్లూరు పోలీసులకి ఇప్పటికే ఎవరైతే ఉన్నారో అసెంబ్లీ సెక్రటరీ కానీ నిన్న తుళ్లూరు డిఎస్పీ శ్రీనివాస్ రెడ్డికి హైదరాబాద్ నుంచి అసెంబ్లీ ఫర్నిచర్ అమరావతికి వెలగబుడికి తీసుకొస్తున్న క్రమంలోనే విలువైన ఫర్నిచర్ దారి మళ్లిందని చెప్పేసి కూడా వారు ఫిర్యాదులో పేర్కొనడం జరిగింది. అయితే పోలీసులు ఇప్పటికే కేసు నమోదు చేయకపోయినప్పటికీ కూడా ప్రాథమికంగా విచారణ అయితే చేపట్టారు. అయితే ఈ నేపథ్యంలోనే దీనిపై పోలీసులు విచారణ చేస్తున్న క్రమంలోనే తాజాగా మాజీ స్పీకర్ కోడెల శివ ప్రసాద్ మీడియాతో మాట్లాడుతూ తాను ఫర్నిచర్ వస్తువులు ఏదైతే ఉన్నాయో తన వస్తువులు అసెంబ్లీకి సంబంధించిన ఫర్నిచర్ రెండు కలిసి ఉన్నాయని చెప్పేసి అక్కడి నుంచి ఇక్కడికి వస్తువులు తరలించే క్రమంలోనే కొన్ని సామాన్లు సర్దుబాటులో భాగంగా కొన్ని తన నివాసానికి వచ్చిన వారు వాస్తవేనని చెప్పేసి, కానీ ఈ విలువైనటువంటి వస్తువులు ఏవైతే ఉన్నాయో వీటికి తీసుకెళ్లాలని అసెంబ్లీ సెక్రటరీ కానీ సిబ్బంది కానీ అనేక సార్లు లేఖలు రాశాను, ఎవరు కూడా స్పందించలేదు. కానీ ఇప్పుడు తాజాగా తనపై రాజకీయంగా ఎదుర్కోలేక తనపై కక్షాధింపు చర్యల్లో భాగంగానే ఫిర్యాదులు చేస్తున్నారని చెప్పేసి కూడా ఆయన ఆరోపించడం జరిగింది. ఇప్పటికైనా సరే అసెంబ్లీ సిబ్బంది కానీ సెక్రటరీ కానీ ఎవరైనా సరే తన దగ్గర ఉన్నటువంటి ఫర్నిచర్ ని తీసుకెళ్లొచ్చు, తనకే అభ్యంతరం లేదు. లేదంటే ఎంత నగదు అవుతుందో అంత నగదు చెప్తే కూడా తను అసెంబ్లీకి చెల్లించడానికి సిద్ధంగా ఉన్నానని కూడా ఎవరైతే ఉన్నారో మాజీ స్పీకర్ కోడెల శివ ప్రసాద్ అంగీకరించడం జరిగింది. రైట్ నరసింహరావు, థ్యాంక్ యూ.